มาค่ะพี่น้อง เอ๊ะ อะไรยังไงนะคะ หลังจากที่ทางด้านอาจารย์ภูศรีวิไลค่ะพี่น้อง เพิ่นได้มีการหลุดเว้าแบบนี้ออกมา เรียกได้ว่าเอฟซีแฟนคลับรอลุ้นได้เลย ในอันนี้แหละค่ะพี่น้อง เรียกได้ว่าในฝั่งของทางด้านน้องธิดาลาวศรีวิไล ตอนนี้บ่ธรรมดาแล้วเนาะพี่น้องเนาะ เตรียมออกรายการดังนะคะ ซึ่งก่อนหน้านี้น้องกะได้ออกข่าวเป็นที่เรียบร้อยแล้ว เรียกได้ว่าสื่อข่าวหลายสื่อด้วยกัน สื่อดังระดับประเทศนะคะ ได้มีการนำเสนอข่าวน้องธิดาลาว หลังจากที่น้องได้มีการร้องเพลงจากใจคนลาว บ่ว่าจะเป็นช่อง 7 ช่อง 8 อมรินทร์ทีวี ช่องเวิร์คพอยท์ และก็อื่นๆ อีกมากมาย ถือว่าเป็นช่องดังระดับประเทศ เชื่อว่าทุกคนต้องรู้จักนะคะ แล้วนี่แหละค่ะพี่น้อง เพิ่นก็ได้มีการนำเสนอข่าวเกี่ยวกับทางด้านน้องธิดาลาว หลังจากที่น้องได้มีการร้องเพลงจากใจคนลาว เป็นเพลงแสดงความอาลัยนะคะ แก่แม่ของแผ่นดิน แผ่นดินไทยนี่นะคะพี่น้อง นะ แล้วก็คือเป็นความรู้สึกของคนลาวเนาะพี่น้องเนาะ โอ้ ก็ถือว่าเป็นเพลงที่ร้องออกมาได้ดีมากๆ บ่ว่าสิเป็นเทิงคนแต่ง แล้วก็คนร้องเองก็ดี ถือว่าสุดยอดนะคะ เพลงนี้ค่ะพี่น้อง กว่าสิออกมาเป็นเพลงได้บ่แม่นเรื่องง่ายๆ นะคะ แต่ต้องขอชื่นชมเทิงคนแต่งเทิงคนร้องเนาะพี่น้องเนาะนะคะ ถือว่าทำออกมาได้ดีนะคะ แล้วนี่ล่ะสื่อดังก็พากันแห่นำเสนอข่าวนี้กันรัวๆ แล้วก็ล่าสุดค่ะพี่น้อง ในวันที่ 1 พฤศจิกายนที่จะถึงนี้ ในวันเสาร์นะคะ สำหรับรายการซุปเปอร์ 10 นะคะ ก็นี่ล่ะจะมีการออนแอร์ในวันเสาร์วันที่ 1 สำหรับน้องธิดาลาวสิได้ออกรายการทีวีแล้วค่ะพี่น้อง ก็คือจะได้ออกรายการดังนะคะ สำหรับรายการซุปเปอร์ 10 เนาะพี่น้องเนาะ แอดมินได้ฟังทางด้านอาจารย์ภูเว้าแล้วค่ะพี่น้อง เหมือนจะมีอะไรยังไงนะคะ ทุกคนลองฟังคำเว้าของอาจารย์ภูเบิ่งนะคะ ว่าคำพูดที่ลาวเว้ามานี่ มันเอ๊ะอะไรยังไง มีเซอร์ไพรส์ หรือว่ามีอะไรให้เราได้ลุ้นหรือเปล่า แต่ว่าแอดมินคิดว่ามีลุ้นอย่างแน่นอนนะคะ เดี๋ยวสิให้หลายคนไปเบิ่งคลิปนี้กันจักหน่อยซะก่อนเนาะพี่น้องเนาะ ว่าทางด้านอาจารย์ภูเพิ่นเว้าว่าจั่งใดแน่นะคะ เอาไปเบิ่งคลิปนี้กัน เพิ่นให้เปิดเผยได้ จั่งค่อยเปิดเผยเนาะ นะครับ ก็ถือว่าเป็นโชคดีของอีหล่าเฮาอยู่เด้อล่ะ ที่มีพี่มีน้องบ้านศรีวิไลเฮาซอยหุ้มซอยหอมกัน เฮ็ดจนว่าอันผู้หลักผู้ใหญ่เพิ่นมองเห็นนะ ซอยกันผลักดัน ซอยกันยู้ส่งจนว่าอันผู้หลักผู้ใหญ่ทั้งหลายๆ หม่องหลายๆ บ่อนเพิ่นมองเห็น คันบ่มีพี่น้องก็มิดซีรีส์คือกันแหล้ว คันบ่มีพี่น้องก็ได้เนาะ วันเสาร์ที่เท่าไหร่ก่อน วันนี้วันพฤหัสที่ พฤหัส ศุกร์ เสาร์ 30 เหลืออีก 2 มื้อเด้อ 30 วันศุกร์ 31 วันที่ 1 วันที่ 1 บ่ 16 นาฬิกา 45 นาทีหลังหวยออก นี่มันเนี่ย ฉลองทั้งหวยออก ฉลองถืกเลข แล้วก็ไปฉลองอีหล่าเฮาออกรายการทีวีนำนะครับ มื้อนั้นเนี่ย ที่ถ้าพี่น้องจำได้เนาะว่า พ่อภูเคยบอกไว้ว่า ทั้งสาม อ อ่างเนี่ยนะครับ ทั้งพี่อุ๋งอิ๋ง ทั้งพี่แอน ทั้งพี่อาอายเนี่ย น้องได้เจอหมดแล้ว น้องได้กอดหมดแล้ว แต่ว่าเป็นหยัง คือบ่มีภาพพี่แอนนะครับ เพราะว่ามันบอกบ่ทันได้เนาะนะครับ มันบอกบ่ทันได้ ก็เลยปิดไว้ครับ บ่เป็นหยัง ให้พี่น้องสงสัยไปก่อนทีละ ขอท่าว่าฮอดมื้อมา เอ้า นะครับ ให้มันเป็นจังซั่นเลยนะ ความหมายนะ ครับ ให้เป็นประมาณจังซั่น ให้พี่น้องเขาได้เห็นได้ฮู้ว่า โอ้ นี่คือความฮักความแพงของเด้เฮา อุ้มสู้อีหล่าจนว่าได้ไปออกโทรทัศน์ นั่นแหละค่ะพี่น้อง เป็นจั่งใดก็ถือได้ว่าชัดเจนนะคะ เป็นคำเว้านะคะที่อาจารย์ภูลาวกะคือจั่งเว้าหยังบ่ได้หลาย คันเว้าออกมานี่ก็คือทุกอย่างมันจะไม่เซอร์ไพรส์เนาะพี่น้องเนาะ นี่แหละค่ะพี่น้อง เพิ่นก็เว้าไปนะคะ เกี่ยวกับว่าน้องธิดาลาว ตอนนี้บ่ธรรมดาแล้วนะคะ สิได้ออกรายการดังแล้ว ก็ต้องขอบคุณเอฟซีแฟนคลับสู่ผู้สู่คนนำเนี่ย ที่ช่วยกันเบิ่งแยง ช่วยกันผลักดัน จนทำให้น้องธิดาลาวสิได้ออกรายการทีวี รายการดัง รายการซุปเปอร์ 10 ค่ะพี่น้อง นะคะ แล้วนี่ล่ะก็คือจะออนแอร์ในวันเสาร์ที่ 1 พฤศจิกายนนี้ เนาะพี่น้องเนาะ ก็เตรียมรอเบิ่งได้เลยนะคะ แล้วนี่แหละค่ะพี่น้อง บ่เท่านั้นนะคะ บ่เท่านั้น ทางด้านอาจารย์ภูเพิ่นยังได้เว้าอีกนะคะว่า อย่างที่ผมเคยได้เว้ามาก่อนหน้านี้ บ่ว่าสิเป็นที่ว่าสาม อ ค่ะพี่น้อง อ อุ๋งอิ๋ง อ อาอาย อ แอน อรดี เป็นศิลปินที่น้องธิดาลาวอยากเจออยากสัมผัส ก็คือเป็นศิลปินที่ชื่นชอบประมาณนั้นล่ะ แล้วสำหรับในตอนนี้นะคะ อาจารย์ภูบอกว่า ทางด้านพี่อาอาย ทางด้านพี่อุ๋งอิ๋ง น้องอาอาย คือได้เจอ ได้กอด ได้จับมือแล้ว เหลือแต่ อ แอน อรดี เหมือนจะเคยเห็นพี่แอนแล้ว แต่ว่าไม่ได้ไปกอด ไม่ได้ไปขอจับมือประมาณนั้น ก็คือบ่ได้ไปอยู่ใกล้ชิดนะคะ เหมือนพี่อุ๋งอิ๋งกับพี่อาอายนะคะ แล้วนี่แหละค่ะพี่น้อง พออาจารย์ภูเพิ่นเว้าแบบนี้ เพิ่นก็ยังเว้าอีกนะคะว่าก็ให้หลายๆ คนได้ลุ้นกันเอานะคะ ได้ลุ้นกันเอานะคะ พอเว้าแบบนี้ แอดมินก็เลยคิดได้อย่างเดียวค่ะพี่น้องว่า หรือพี่แอน อรดี จะมีการมาเซอร์ไพรส์น้องธิดาลาวนะคะ ในรายการซุปเปอร์เท็นเนาะพี่น้องเนาะ เหลือแค่ อ เดียวเท่านั้นที่น้องธิดาลาวยังไม่ได้สัมผัส ยังไม่ได้กอด มี อ เดียวนะคะ แล้วบ่แน่ในวันที่ 1 ตุลา ในวันที่ 1 พฤศจิกายนนี้ ทุกคนก็รอเบิ่งได้เลยนะคะ ทางช่องเวิร์กพอยต์เนาะพี่น้องเนาะ ก็ว่ากันว่ามีการออนแอร์นะคะ เป็นรูปแบบไลฟ์สดทางเพจเวิร์กพอยต์ให้เฮาได้เบิ่งนำเนาะพี่น้องเนาะ ก็มารอเบิ่งกันนะคะ เอานี่ล่ะ เรียกได้ว่า ในฝั่งของทางด้านน้องธิดาลาวเนาะพี่น้องเนาะ ก็คือแบบพอได้อยู่ใกล้ศิลปินที่เจ้าของชื่นชอบ บ่ว่าสิเป็นอุ๋งอิ๋ง อาอาย ก็คือน้องแบบดีใจทุกครั้ง น้องมีความสุขทุกครั้ง แล้วนี่ล่ะ ถ้าพี่แอน อรดีมีการไปเซอร์ไพรส์น้องธิดาลาวจริงๆ เนาะพี่น้องเนาะ น้องธิดาลาวน้องต้องอึ้ง คิดว่าน้องต้องอาจจะน้ำตาไหลได้ ก็เป็นไปได้ ในเมื่อศิลปินที่ตัวเองชื่นชอบได้มีการมาเซอร์ไพรส์อยู่รายการขนาดนี้ เป็นไผไผก็อึ้งเนาะพี่น้องเนาะ ก็มารอเบิ่งกันนะคะว่า น้องธิดาลาว น้องสิมีอาการเป็นจั่งใด แต่ว่าอันนี้เป็นเพียงแค่การเดาเท่านั้นนะคะ แอดมินแค่จับเอาคำเว้าของอาจารย์ภูนะคะ มาเรียบเรียงซื่อๆ คิดว่าเหตุการณ์น่าจะเป็นประมาณนี้ แต่ว่าอาจารย์ภูลาวก็เว้าหยังบ่ทันได้หลายเนาะพี่น้องเนาะ อันนี้แอดมินก็แค่ด้นเดาไปซื่อๆ ค่ะพี่น้อง จักสิแม่นเรื่องจริงบ่ หรือว่าสิบ่แม่นเรื่องจริง ก็ต้องรอติดตามส่ำนั้นล่ะนะคะ แต่อาจารย์ภูบอกว่าเซอร์ไพรส์อย่างแน่นอนเนาะพี่น้องเนาะ ก็รอติดตามนะ เอานั่นล่ะค่ะพี่น้อง สำหรับคลิปนี้ก็ขอจบคลิปไว้ส่ำนี้ซะก่อนเนาะค่ะ พบกันใหม่ สวัสดีค่ะ